ธิดาลาว ลุยต่อ บ่รอให้เวลามันเสียถิ่มล้าๆ มุ่งหน้าเข้าสู่ห้องอัด ค่ำคืนนี้มีเซอร์ไพรส์แน่นอน จะเป็นเพลงใด ไปฟังพร้อมๆ กันเลย ทักทายสบายดี FC แฟนคลับ ช่วงสายๆ บ่ายๆ เยืองๆ ไปทางช่วงตอนแลงแหน่จักหน่อยหนึ่ง มาพบมาพ้อเป็นข้อมูลใหม่เกี่ยวกับข้อมูลข่าวสารลูกสาวธิดาลาว ลูกสาวของพ่อๆ แม่ๆ FC แฟนคลับ อยู่ทางฝั่งไทยฝั่งลาว และกะทั่วโลก ท่านผู้ชม FC แฟนคลับ พบพ้อกันคลิปนี้มีข้อมูลข่าวสารล่าสุด ที่พ่อภู ศรีวิไลได้ออกมาโพสต์เคลื่อนไหว บอกว่า ธิดาลาวมุ่งหน้าสู่ห้องอัด อ้อมกอดออนไลน์ สงครามกับความฮัก เขาไม่มาหน้าไม่บาน ก็คือสามเพลงบ่เนี่ย สามเพลงเลยบ่ทุกคน โอ้โห ค่ำคืนนี้ มาเบิ่งดูว่าเนาะ ในสามเพลงนี้ น้องธิดาลาวจะใช้เวลาจักชั่วโมง จะใช้เวลาจักวัน สุดแล้วนั่น เจ็ดเพลงใช้เวลาไป 3 วันแม่นบ่ 2-3 วัน เจ็ดเพลงนะ อันนี้สามเพลงจะใช้เวลาเผลอๆ อาจจะค่ำคืนนี้คืนเดียว หรือว่ามื้ออื่นนี่อาจจะอัดตื่มก็เป็นไปได้ ก็ขอให้การเข้าห้องอัดครั้งนี้ให้มันราบมันรื่นดีก็แล้วกัน พ่อภู ศรีวิไลยังใจคว่ำใจหายอยู่ ผู้ใดน้อจะเข้าห้องอัด ไปนั่งเป็นหมู่ ไปนั่งเป็นคู่ เพราะว่าทั้งอ้ายเคก็บ่อยู่ เอื้อยไอซ์ก็บ่เห็น เอื้อยไอซ์ก็บ่เห็นมา เหลือแต่ปาด บ่ฮู้ว่าปาดยังอยู่บ่ บ่เห็น เห็นถ่ายคลิป 2-3 มื้อนี่ ตอนไปเบิ่งควายน้อยนี่บ่เห็นปาดแล้ว ปาดอาจจะเดินทางกลับประเทศลาวแล้วหรือยัง ก็จะเหลือไผ มีพ่อภูแม่เพิ่ง ก็เท่านี้แล้วท่านผู้ชม FC แฟนคลับเนาะ มาลุ้นกันว่า อันเพลงอ้อมกอดออนไลน์นี่เป็นความตั้งอกตั้งใจ เป็นแนวคิดของพ่อภู ศรีวิไลอยากตอบบุญแทนคุณ FC แฟนคลับผู้อยู่ใกล้และไกลเนาะ ก็คือหลายคนซัพพอร์ต บางคนก็เป็นเหื่อเป็นแฮง บางคนก็เป็นน้ำจิตน้ำใจ บ่ว่าจะเป็นมาลงมาลัยค่าน้ำมุกน้ำมัน มาลัยให้น้องธิดาลาว ให้บ้านศรีวิไลได้คล้องคอ บ่ให้หน้าลาเวลาขึ้นเวทีเนาะ สำหรับพ่อภู ศรีวิไลเขาเจ้าก็ซัพพอร์ตมาเป็นค่าน้ำมุกค่าน้ำมัน ค่ากินค่าอยู่ ค่าที่พงค่าที่พัก เดินทางไปเฮ็ดเวียกเฮ็ดงาน คันถ้าบ่มีกลุ่มคนเหล่านี้ บ่มีอ้อมกอดออนไลน์ทางไกลเหล่านี้ มาซัพพอร์ตสนับสนุนเนาะ พ่อภู ศรีวิไลก็คงจะบ่มีทางจะพาลูกๆ เต้าๆ ฝ่าฟันปัญหาเนาะ เพื่อจะดึงลูกดึงเต้าออกจากตมจากโคลน ให้ไปสู่เป้าหมายให้มันได้ เพราะฉะนั้นมันมีอ้อมกอดออนไลน์ บ่ว่าจะเป็นทางใกล้และไกล บางคนซัพพอร์ตเป็นเงินคำกำแก้ว บางคนก็บ่มีก็ซัพพอร์ตโดยการตีข่าวเป่าประกาศ เอาลงเพจนั่นเพจนี่ ช่องยูทูบต่างๆ ที่เอาข่าวไปตีให้มันมีกระแสต่อเนื่องไปติ๊กๆ อันสิ่งเหล่านี้นี่ บุคคลเหล่านี้ก็ล้วนแล้วแต่มีส่วนทำให้น้องธิดาลาวและครอบครัวศรีวิไลมีกระแสอย่างต่อเนื่อง เพราะฉะนั้นคำขอบบุญขอบคุณที่พ่อภูเลือกมาก็คือจะมาบรรจงใส่เนื้อเพลงเพลงนี้ ที่มีชื่อว่าอ้อมกอดออนไลน์นี่ มันจะมาบรรจงใส่ในนี่เมิด เวลาเฮาฟังเฮาก็หลับตาแล้วก็ฟังไป หลายคนก็คงจะได้ฟังแล้วแหละ เพราะว่าน้องธิดาลาวก็เวลาฝึกซ้อมเนื้อเพลงตัวนี้น้องก็จะฝึกซ้อมแล้วก็อัดคลิปไปนำมาปล่อยเนาะ แต่ว่ามันก็คงจะบ่ม่วนบ่สนุกสนานเท่ากับตอนเวลาใส่ดนตรี ใส่ดนตรีออกมาแล้ว บวกใส่กับเสียงฮ้องไพเราะเสนาะหูของน้องธิดาลาว ข้อยเชื่อว่าเพลงนี้น่าจะเป็นเพลงหนึ่งที่พวกเฮาเจ้าข้อยได้ฟังแล้วก็รู้สึกยิ้มอยู่ในใจ ดีอกดีใจว่าตนเองก็เป็นส่วนหนึ่งที่ทำให้น้องมาถึงจุดนี้ได้หั้นนะ ท่านผู้ชม FC แฟนคลับ พ่อภูก็มาคอมเมนต์ได้ ทั้งอ้ายเคก็ว่า โอ้ย คงจะได้เข้าห้องอัดผู้เดียวหั้นแหละ เพราะบ่มีผู้ใดไปนำเด้ อ้ายเคก็บ่อยู่เด้ ว่าซั่นเด้ ท่านผู้ชมเนาะ ไผล่ะสิเข้าอยู่ห้องอัดนำธิดาลาวเอ้ย ว่าซั่น ฮ่าฮ่า อ้ายเคเป็นผู้มาถาม พ่อภูก็บ่มี มื้อนี้เข้าคนเดียว ว่าซั่น คนนี้ก็บอกว่า รอฟังเด้อ รอฟังอยู่เด้ออีหล่าน้อย ว่าซั่น โอ้ คนลาวก็มาคอมเมนต์ใน คนลาวก็ได้กำลังใจว่าซั่น ส่งกำลังใจจากต่างแดน โอ้ เอฟซีต่างแดนเห็นแล้ว ส่งกำลังใจจากต่างแดน สู้ๆ ค่ะ คนเก่ง ว่าซั่นเด้ เชียร์เชียร์ ว่าซั่น เอาไปล้านไลค์เลย รอฟังกำลังใจลิงน้อย ว่าซั่น แล้วพวกเจ้าฮู้บ่ เพลงนี้นี่ก็มีเอฟซีต่างแดน เป็นคุณลุงท่านหนึ่ง คันถ้าข้อยจำบ่ผิดนะ เพิ่นอยู่เมกาเนาะ ชื่อว่าคุณลุงอิหยังเนาะ อากิหรืออิหยัง คันผิดต้องขออภัยเด้อ เพิ่นซัพพอร์ตค่าห้องอัดเพลงนี้ ท่านผู้ชม อ้อมกอดออนไลน์ โอ้ย อยากได้ฟัง อยากฟังแล้วเด้ คือพ่อภูศรีวิไลนี่เฮ็ดหยังนี่เฮ็ดไวเด้ เข้าห้องอัดปุ๊บ ตัดต่อมิกซ์เสียงไป 2-3 วันแล้วก็ปล่อยลงเลย บ่ได้รอช้า บ่ต้องห่วงว่าสิใช้เวลาดนนานจึงสิได้ฟัง พ่อภูศรีวิไลเข้าห้องอัดก็ส่ำกับว่าเกือบจะได้ฟังแล้วแหละ ทุกคน เอฟซี แฟนคลับเอ้ย เพราะฉะนั้นแล้ว มาส่งกำลังแฮงใจให้กับธิดาลาว ให้ผ่านค่ำคืนนี้ไปให้แบบราบรื่น อย่าสู่มีสิ่งรบกวนใดๆ ทั้งสิ้น ขอให้ราบให้รื่น ขอให้เสียงใสออกมา ให้ผ่านทุกวรรคทุกตอน อย่าสู่กึกกึกกักกัก จนได้ตั้งต้นเริ่มบันทึกเสียงใหม่ มันจะเสียเวลา แต่นี่มันบ่แม่นครั้งแรกเฉพาะน้องธิดาลาวเข้าห้องอัดเด้ น้องเข้าห้องอัดมานี่ก็สามสี่เทื่อแล้วบ่ น่าจะเข้าห้าเทื่อ ประสบการณ์อยู่ในห้องอัดก็คงจะมีบ่น้อยหน้ากว่าคนอื่น เพราะฉะนั้นน้องก็คงจะผ่านไปด้วยดี มาเบิ่งว่าจักโมงเขาเจ้าจะเดินทางไป ออกจากบ้าน คันกรณีว่าเป็นห้องอัดเก่าก็อยู่ทางนครพนม ก็ใช้เวลาก็ประมาณ 3 ชั่วโมงฮอดบ่ 2-3 ชั่วโมง ฮอดพุ้นก็น่าจะช่วงมืดๆ คือแต่ละเทื่อหั้นแหละเนาะ แต่ละเทื่อไปเข้าห้องอัดก็ช่วงประมาณ 7 โมงแลงแบบซี้นะ เข้าห้องอัดนะ 8-9 โมง ฮอด 10 โมงบางทีจึงแล้ว ท่านผู้ชมเอ้ย เอ้า เฮาก็ส่งกำลังแฮงใจข้ามน้ำของจากฝั่งนี้ไปหาฝั่งนั่นก็แล้วกัน ขอให้ทุกสิ่งทุกอย่างมันจบลงด้วยดี และขอให้สิ่งศักดิ์สิทธิ์ที่อยู่อ้อมข้างอ้อมแอวน้องธิดาลาว ก็ขอให้ดลบันดาลให้น้องทำออกมาให้มันได้ดีที่สุด ให้สมกับเอฟซี แฟนคลับทั่วโลก เพิ่นรอท่าฟัง เพิ่นรอท่าปั่นวิวให้ก็แล้วกัน สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้เพียงส่ำนี้เนาะ ผู้ใดมีความคิดความเห็นอยากส่งกำลังแฮงใจไปให้น้องธิดาลาวโดยผ่านช่องเจบ่าวลาวก็ด้วยความยินดี คอมเมนต์กันมารัวๆ ฝากกดไลค์กดแชร์ไปหลายๆ ให้เอฟซี แฟนคลับอยู่ทางฝั่งลาวนี่ได้ฮับได้ฮู้ว่าน้องธิดาลาวล่าสุดนี่มีการเคลื่อนไหวเข้าห้องอัด และเขาก็จะพากันส่งกำลังแฮงใจมาให้น้องธิดาลาวนั่นเอง คลิปนี้ลาท่านผู้ชมไปก่อน สบายดี